นั่งจงกรมแล้วเพิ่นก็ให้กราบสามที แล้วก็ต้องมีขันดอกไม้ขึ้นบูชา เดินกลับมาข้างทาง สุดข้างทางนี้ก็ต้องกราบอีก แล้วก็มีขันดอกไม้ขึ้นบูชา ทำอย่างนี้อยู่เป็นเวลา 2 พรรษา รวมเป็นปี 6 เดือน เหลือจากนั้นผมก็สึกออกมา ผมยังเป็นห่วงในการปฏิบัติธรรม จากนั้นมาก็มีอาจารย์อีกคนหนึ่ง มาตั้งทางเชียงใหม่ ท่านบอกว่าเฮ็ดอย่างนั้นมันผิด ท่านเลยมาสอนวิธีอรหังให้ ผมก็เลยรับทำตามกับท่าน วิธีอรหัง อรหัง สัมมาอรหังเนี่ย ทำมา ในระหว่างนั้นผมอายุในเกณฑ์ 18 ปี พอดีอายุ 20 ปี ผมก็กลับเข้าไปบวชอีก เมื่อบวชแล้วผมก็เข้าอยู่ในสิมเลย ว่าเจ้าของเคยทำกรรมฐานมา วิธีพุทเข้าโทออก ว่าเจ้าของเคยชำนาญทำกับครูบาอาจารย์มา ทำเป็น ฉันข้าวเอกา คือฉันข้าวเทื่อเดียว ให้ว่าไป ฉะนั้นผลการปฏิบัติธรรมะนั้น ก็ทำมาอยู่อย่างนั้นเรื่อยๆ มา บวชอยู่เป็นเวลา 6 เดือน ผมก็สึก สึกออกมาผมยังคิดในการปฏิบัติธรรมอยู่เสมอ จนกระทั่งมามีครอบครัว เมื่อมีครอบครัวแล้วผมก็ยังคิดในผลการปฏิบัติธรรม ต่อมาผมได้ตำราวิธีพองยุบไปจากจังหวัดอุดร ผมก็เลยไปทำวิธีพองยุบอยู่จังหวัดอุดรเนี่ย ทำวิธีพองหนอยุบหนอ คืออย่างที่เราทำกันนี่แหละ ว่าซ้ายย่างขวาย่าง แล้วก็ต่อไปก็ว่าซ้ายยกหนอ ยกส้นหนอ ไปหนอ ลงหนอ ถูกหนอ กดหนอ อย่างนี้แหละ ทำกันอย่างนี้ เป็นเวลาอยู่ 8 ปี ทำอย่างนี้ ก็ดีอยู่อย่างเดียวกัน แต่ผมยังไม่มีรส คือยังไม่มีปัญญา ว่าอย่างนี้ ต่อมาผมได้ยินวิธีท่านอาจารย์ปานว่าวิธีติ่งนิ่ง ผมได้ยินอย่างนี้ผมก็เลยไปฟังเทศน์กับท่านอาจารย์มหาศรีจันทร์นี่แหละ ฟังตั้งแต่ 6 โมงแลง ถึง 6 โมงเช้า ข้อสงสัยบกพร่องอย่างไรผมถามเอาอย่างให้มันหมดสงสัยเลยนะ ท่านก็เลยสุดท้ายก็มา ถ้าอยากรู้ต้องมาปฏิบัติเอา จะสอนกันเนี่ยบ่เข้าใจ ท่านว่าอย่างนี้ เมื่อรับฟังโอวาทของท่านแล้ว ผมไปนึกอยู่เป็นเวลาปีหนึ่ง ผมคิดอยู่ คิดหาความสุขในการปฏิบัติธรรมะนี่เป็นห่วงอยู่บ่เซา ในขณะนั้นผมคิดอยู่ ผมก็เลยลงมาปฏิบัติที่สำนักวัดรังสิตมุกดารามที่อำเภอศรีเชียงใหม่นี่แหละ เมื่อมาถึงแล้วท่านอาจารย์มหาศรีจันทร์ก็เลยบอกว่า ปีนี้จะได้ขึ้นประจำพรรษาหลวงพระบาง จะได้ให้หลวงพ่อวันทองมาเป็นอาจารย์ประจำอยู่ที่ตรงนี้ ผมก็เลยได้รับคำแนะนำจากหลวงพ่อวันทอง มาปฏิบัติธรรมะ เมื่อมาปฏิบัติธรรมะอยู่หั้น ท่านให้มีกรรมฐานการขอเข้าขอออกอย่างนี้ ผมก็เลยทำกับท่านว่า ขอกรรมฐาน เมื่อขอกรรมฐานแล้วท่านก็เลยบอกว่าให้ไปภาวนาตาย ตายอย่างนี้แหละ เมื่อผมมานึกอยู่ในห้องกรรมฐานของผมแล้วผมก็ เอ๊ะ ภาวนาตายนี่เราเฮ็ดมาหลายปีแล้วมันยังบ่เป็นนี่หยังเท่านั้น ผมคิดอย่างนี้ ผมก็เลยมาทำจังหวะอย่างที่ท่านหลวงพ่อวันทองสอนให้ ติงนิ่ง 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 อย่างนี้แหละท่านสอนให้ยกเป็นจังหวะ เมื่อมันหยุดท่านก็ให้ว่านิ่ง เมื่อมันติงท่านก็บอกว่าให้ว่ามันติง อย่างนี้ ผมทำอยู่ในขณะนั้นประมาณจักชั่วโมงหนึ่ง ผมนั่นเลยคิด เอ้ย อยากสิเว้าให้หยัง อันว่าติงนิ่งก็ได้ มันเป็นการบริกรรม คันถ้าหากเราเว้าจังซี่อยู่ก็เป็นการบริกรรม มันก็จะไปติดอยู่คือกันกับเราเว้าพุทโธ พุทโธ จังซี่คือเก่านั่นว่า ผมคิดจังซี่ ทำวันนั้น เลยบ่ได้ผล นอน ตื่นเช้ามา มื้อหน้ากูสิเอามาคักๆ แล้วซั่น ผมก็ตื่นมาก็ทำกันโลดอีก เมื่อค่ำก็ทำอีกขึ้น ทำอยู่หั่น พอดีในเกณฑ์ตี 5 นี่แหละ ผมลุกเดินจงกรมอยู่ ก็ปรากฏเป็นแสงออกมาตัวผมนี่ คือแสงในหิ่งห้อย ผมก็เลยเข้าใจ โอ้ ธรรมะเกิดขึ้นกับเราแล้วบัดนี้ ว่างั้น พอนึกไปนึกมา ผมได้อ่านหนังสือปฐมสมโพธิ อ้าว เป็นนิมิตแล้ววะ อันนี้ก็หายไป ผมก็เดินจงกรมอยู่ ไม่นานก็เกิดขึ้นมาอีกตื่ม มันฮุ่งเป็นแสงสว่างออกจากตัวผมนี่ คล้ายๆ คือไต้กระบอง หรือคือแสงตะเกียงเจ้าพายุนี่แหละ ออกจากมือผม ผมได้เอามือทั้งสองมือมาแลกันไว้ว่า โอ้ แสงธรรมะนี่เป็นจังซี่เนาะ ว่าซั่น ผมเข้าใจว่าแม่นธรรมะอันนี้ก็ได้ ผมไปเป็นนึกคิดเอง อ้าว เราอ่านหนังสือปฐมสมโพธินี่เป็นนิมิตแล้วอันนี้ ว่าซั่น ก็เลยหายไปอีกตื่ม ผมก็เดินจงกรมอยู่ เดินไปเดินมา เดินห้องแคบๆ เมื่อเดินไปเดินมาเหนื่อยแล้วผมก็ลงมานั่ง นั่งมีแมงงอดตัวหนึ่งตกลงมาตั้งแต่บน ตกใส่ขาผมเนี่ย ผมก็เลยพิจารณา เอ๊ะ นั่งเบิ่งแมงงอดตกใส่ มันก็บ่ตอดผม มันก็เลยอยู่กับขาผมนั่น เอ๊ะ รูปนี่มันบ่เฮ็ดหยังให้กันเด้ ผมเลยเข้าใจจังซี่โลด ขาเราก็เป็นรูป แมงงอดก็เป็นรูป ขาเราก็เป็นรูปนาม แมงงอดก็เป็นรูปนาม โอ้ มันเป็นรูปนามคือกันหมดทั้งสองอย่างนี่เด้ ส่วนมันทำลายกันนี่ มันฮ้าย มันตอดนี่ มันแม่นมีหยัง มันแม่นนามอันหนึ่งบังคับให้รูปทำ ผมก็เลยนึกได้ว่า โอ้ รูปนามนี่มันอาศัยซึ่งกันและกัน มันเกี่ยวเนื่องกันเด้ สำหรับรูปนี่บ่ทำหยังเป็น นามนี่บังคับให้รูปทำ รูปกับนามนี่จึงติดกันอยู่บ่เซาจักเทื่อ ผมก็เลยเข้าใจเรื่องรูปนามชัด ว่า ติงก็เป็นรูปเป็นนาม ว่าซั่น ผมเข้าใจจังซี่ แล้วผมก็เลยเอาไม้มาให้แมงงอดไต่ออกจากขาผม ผมก็เอาแมงงอดออกไปวางไว้ พอดีแมงงอดนั้นออกไปวางไว้ทางนอกพุ้นแล้ว ผมก็เลยมาทำอีกตื่ม มันก็เลยปรากฏขึ้นมาว่า เอ๊ะ รูปนามนี่เป็นทุกข์เด้ การเคลื่อนไหวทุกส่วนเป็นทุกข์ แม้สัตว์เล็กๆ น้อยๆ ก็เป็นทุกข์ จะเป็นเจ้าฟ้ามหากษัตริย์ก็เป็นทุกข์ โอ้ เพิ่นว่าทุกขัง อนิจจัง อนัตตา นี่มันการเคลื่อนไหว พริบตา หายใจ คิดนึก ทุกส่วนนี่แม่นทุกขังเด้ อนิจจังนี่แปลว่า เราจะนั่งอยู่จักชั่วโมงหนึ่งนี่ บ่ให้เหน่งให้ตีจักน้อยนี่ก็ทนบ่ได้ โอ้ อันนี้มันเป็นอนิจจังเด้ ผมเลยเข้าใจไปจังซี่ ส่วนอนัตตานั่นแหละ บังคับบ่ได้ อย่าพริบตาเบิ่งดู อย่าหายใจเบิ่งดู อย่านึกอย่าคิดเบิ่งดูซั่น จักชั่วโมงหนึ่งบ่ได้ ผมเลยเข้าใจว่า โอ้ ทุกขัง อนิจจัง อนัตตา เกิดดับนี่ลงอยู่สภาพเดียวกันนี่ เพราะมันบ่อยู่ใต้อำนาจบังคับบัญชาผู้ใด ผมก็เลยคิดอย่างนี้ เมื่อคิดถึงมาแค่นี้แหละ น้ำตาผมเลยพังออก บ่แม่นพังมางนะครับ มันไหลออกมาซื่อๆ น้ำตามันไหลออกมา ผมน่าสมเพชน่าสงสารที่ผมเคยทำมา ทำให้มันเสียเวลามา เป็นเวลาหลายอย่าง น้ำตานี่ไหลอยู่อย่างนั้น ต่อมาผมมาคิดถึงสภาพทุกข์ ผมเคยเป็นคนติดบุหรี่ครับ ผมสูบบุหรี่นี่บ่ได้ ให้ผมเซาบุหรี่นี่คืออย่างผมว่ากับหลวงปู่ทองมาเนี่ย ให้เซาสูบบุหรี่เนี่ย ให้ตายซะ ผมก็คิดปานนั้นคือกัน ผมมีบุหรี่กับไม้ขีดติดอยู่หั้นข้างของมัน ผมก็เลยว่าฮู้จักทุกข์ หายใจเข้าก็เป็นทุกข์ หายใจออกก็เป็นทุกข์ กลืนน้ำลายลงก็เป็นทุกข์ บัดนี้มึงสูบบุหรี่นี่ก็สิเป็นทุกข์บ่ ว่าซั่น บัดนี้ ทุกข์ ว่าซั่น สูบเบิ่งดู มึงสูบได้บ่ ว่าซั่น ผมถามผมเองเนี่ย สูบบ่ได้แล้ว คันบ่อนุญาตให้สูบก็สูบบ่ได้แล้ว ว่าซั่น เอ้า สูบเบิ่งดู ว่าซั่น สูบบ่ได้ ซั่น อนุญาต กูสิอนุญาตให้มึงไปจับเอาบุหรี่ ว่าซั่น เอาไป เอาไปแตะไว้มือเดียว มันก็จับบ่ขึ้น เอ้า เอาขึ้นมาแม่ เอาขึ้นบ่ได้ คันบ่อนุญาตให้ซะก่อน ว่าซั่น ผมก็อนุญาตให้มัน เอาจับขึ้นมา บัดนี้มันจับขึ้นมา ถอดบุหรี่ออกจากอันซอง มันถอดบ่ออกเลยมือเดียว คันให้จับเอามือเดียวนี่ก็ถอดบ่ออก จำเป็นต้อง คันบ่ให้จับสองมือก็ถอดบ่ได้ ผมก็อนุญาตให้ เอ้า ถอดออกมาเบิ่งดู ว่าซั่น เอามาจ่อใส่ปากผมเนี่ย เอาเบิ่งดู มึงเอาได้บ่ ว่าซั่น เอาบ่ได้ คันบ่อนุญาตให้อ้าปากขึ้นซะก่อน ว่าซั่น มันหากเป็นในตัวมันได้ครับ เว้านี่ ผมก็อนุญาตแล้ว อ้าปากเบิ่งดู ซั่น อ้าปากก็เอาบุหรี่สูบยัดใส่ปากนี่ บัดเนี่ย บัดนี้บุหรี่นั้นบ่มีไฟ บัดเนี่ย สูบบ่ได้ ธรรมดาไฟบ่ไหม้ บัดนี้ก็ เอ้า สูบเบิ่งดู ซั่น สูบบ่ได้ คันบ่เอาไฟมาใส่ เอ้า เอากับขีดเบิ่งดู ว่าซั่น มันจับมือเดียว จับมือเดียวมาต่อยกับขีดก็บ่เป็นในมือเดียว บัดนี้ คันบ่อนุญาตให้จับสองมือก็บ่ได้แล้ว ว่าซั่น ผมก็เอาอนุญาตให้มันจับสองมือ จับก็มาไขออก ไขจับแต่ไม้กับขีดซื่อๆ บัดเนี่ย ต่อยบ่เป็นอีกตื่ม บ่อนุญาตให้ก็ต่อยบ่ได้แล้ว ว่าซั่น เอ้า ต่อยเบิ่งดู ว่าซั่น บัดนี้ ต่อยเอามาจี้ใส่เบิ่งดู จี้ใส่มันก็สูบเข้าเนี่ย นี่เป็นปัญหาที่ให้ผมสะท้อนเรื่องการเห็นทุกข์ เป็นพิษเป็นภัยแก่ผม ผมก็เลย เอ้า มึงสูบเข้าไปนี่มันให้ประโยชน์แก่มึงหยังแด่ มีแต่การทำลายร่างกายทั้งนั้น นำเชื้อโรคเข้ามา เหม็นสาบเหม็นคาว มึงบ่ฮู้จักบ่ ความพินาศฉิบหาย ผมมาว่าให้ผมเอง ซาดซั่ว ซาดโง่ มึงเนี่ย บักพินาศฉิบหาย อย่างนั้นอย่างนี้ โอ้ สารพัดแต่มันว่าให้ผม ผมว่าให้ผมเอง ผมก็เลย ตั้งแต่มื้อนั้นมา ผมเลยหยุดสูบบุหรี่ เลยบ่สูบจักเทื่อเท่าเดี๋ยวนี้แหละครับ เรื่องการสูบบุหรี่ แต่น้ำตานั้นไหลอยู่บ่เซา เป็นอยู่หั่นก็ได้ ต่อมามีแม่ออก เอาข้าวต้มไปให้ แม่ออกเอาข้าวต้มไปให้ ผมยังไห้อยู่ เป็นหยัง ว่าซั่น ผมน่าสมเพชน่าสงสาร เมื่อผมบ่ได้เข้ามาในสำนักนี้ ผมสิบ่ได้รู้ธรรมะอันนี้ และน่าสมเพชน่าสงสารผม บ่มีผู้บอกให้ผม ว่าซั่น ผมว่า เซา อย่าไห้ ว่าซั่น มันก็อดบ่ได้ พอเวลาฉันจังหันแล้วนี่ ท่านหลวงพ่อวันทองนี่แหละไปหาผมบัดเนี่ย เพิ่นไปสอบอารมณ์ เพิ่นไปเห็นผมไห้อยู่ สมน้ำหน้าบ่ ว่าซั่น เพิ่นว่าน่ะ ฮะ ว่าซั่น ผมนึกคิดใจใหม่ขึ้นมา โอ้ คนเนี่ย มาไห้อยู่จั่งซี้ก็ยังมาสมน้ำหน้าน้ำตากัน เราเห็นธรรมะจั่งซี้ก็หน้าที่สิมาปลอบโยนกัน จั่งซั่นจั่งซี้ ผมนึกคิดไป โอ้ ว่าหลวงพ่อนี่คล้ายๆ คือบ่มีธรรมะแท้ๆ ว่าซั่น มาสมน้ำหน้าน้ำตากันจั่งซี้ เลยน้ำตาผมก็เลยเซา มันเป็นปีติขึ้นเพราะการเห็นรูปนามทำอิดนี่ขั้นแรก หรือว่าผมดีใจกะแม่น เป็นปีติกะแม่น ยินดีเพราะผมได้รู้รูปรู้นาม รูปธรรมนามธรรม รูปโลกนามโลก รู้ทุกขังอนิจจังอนัตตา รู้สมมุติ รู้ไปหมดในขณะนั้นครับ บ่มีการหยุดยั้ง พอดีออกจากรูหมู่นี้เนี่ย พ่อวันทองว่า แต่ก็น้ำตาก็หายไป เพิ่นไปให้อารมณ์อีกตื่ม ตั้งสติให้มันดี ว่าซั่นเพิ่นว่า ครับ ผมก็บอกจั่งซี้นะ เพิ่นเลยบอกว่า จิตเป็นนาย กายเป็นเรือ สติเป็นหางเสือ ปัญญาเป็นคนพาย เข้าใจบ่ เข้าใจครับ ตั้งใจนะ ว่าซั่นเพิ่นว่า ครับ ว่า ผมก็เลยตั้งใจกระทำกันอีกไป ทำกันอีกไปในขณะนั้นเย็น จนมื้อแลงให้ว่าเถอะไป ทำเพิ่นหนีไปแล้ว ผมก็ทำอยู่จั่งซั้นจนมื้อแลง ในขณะที่ ว่าสิในเกณฑ์ทุ่มหนึ่งนี่แหละ ผมก็เลยเกิดปรากฏขึ้นอีกตื่ม ฮู้จักการคิดการนึกนี่เป็นทุกข์ถนัด แม้การคิดทุกส่วนถนัด ผมก็เลยตั้งสติเบิ่งว่า เอ้า ตัวทุกข์ตัวนี้มันเป็นละเอียดที่สุด ผมเอามือผมมาแกว่งจั่งซี้ล่ะ นี่มันหยาบนี่ว่าซั่น แล้วผมขยับเข้ามาพริบตานี่มันละเอียดเข้ามา หายใจนี่คนอื่นยังมองเห็นได้อยู่ ส่วนจิตใจคิดนี่คนอื่นมองเห็นบ่ได้ ปัดโธ่ ตัวนี้เด้ มันละเอียดกว่าหมู่ว่าซั่น ผมก็เลยเอาสติมามองดูจิตใจนี่แหละครับ อยู่ บ่มีไผบอกไผสอนเรื่องนี้ แต่ครูบาอาจารย์ก็บ่ได้แนะนำ เพิ่นบอกเพียงว่า เอาดีๆนะ จิตเป็นนาย กายเป็นเรือ สติเป็นหางเสือ ปัญญาเป็นคนพาย เพิ่นไปให้แต่เพียงแค่นั้น ผมก็เลยมาตั้งท่า กูสิเบิ่งจิตมันคิดมันนึกนี่ก่อนนะ ว่าซั่น มันเป็นจั่งใด ว่าซั่น มันคิดมาจากไส ว่าซั่น ผมมามองข้ามลมหายใจนิดเดียวครับ ตัวคิดนี่อยู่ต้องนอก อยู่นอกลมหายใจนิดเดียว มองข้ามอยู่ที่ตรงนี้เนี่ย พอดีมองข้ามที่ตรงนี้ ตรงนี้ผมก็เลยปรากฏเข้าฮู้จักปรมัตถ์ เมื่อฮู้จักปรมัตถ์นี่จิตใจผมน้ำหนักตัวผมนี่นะ 12 กิโล ว่าซั่น คล้ายๆ คือมันเบาขึ้นมาอีกตื่ม ในราวอย่างน้อยที่สุด ว่าซั่น ผมเอาถิ่มเมื่อกี้นี่ 6 กิโล เหลืออยู่ 6 กิโล ว่าซั่น บัดนี้ ส่วนความบ่ดีให้มันได้ไปนี่ ผมรู้จักปรมัตถ์แล้ว ผมเดินจงกรมไปอยู่ เดินทางมันบ่ยาวครับ เดินไปเดินมาอยู่ ประมาณอีกจัก 5 นาที เป็นอีกตื่ม ทำให้จิตใจผมเปลี่ยนแปลงไปจากสภาพเดิมอีกตื่ม ส่วน 6 กิโลนั่นแหละ ออกไปอีกตื่ม เหลืออยู่ประมาณจัก 4 กิโล ปาโธ่ จิตใจนี่มันเปลี่ยนเป็นระดับ เป็นจั่งซี้เด้ ผมได้ไปหวนคิดหา อันเพิ่นว่าปฐมฌาน ทุติยฌานนี่มันเป็นจั่งซี้บ่น้อ ว่าซั่น ผมคิดจั่งซี้แล้ว ผมก็เลยเดินไปเดินมาอยู่ ปรากฏขึ้นมาอีกตื่ม ระดับจิตใจนี่เปลี่ยนขึ้นมาอีกเป็นครั้งที่สามนี่ครับ มีอารมณ์เป็นตอนเป็นตอนไป น้ำหนัก 4 กิโลนั่นน่ะ สิเหลืออยู่ประมาณในจัก 2 กิโล ตกไปอีกขึ้นจัก 2 กิโลครับ ครั้งนี้ โอ้ เป็นจั่งซี้เนาะ บ่เกิด เกิดมาแล้วบ่เคยเป็นจั่งซี้จักเทื่อ แม่นทางปฏิบัติแท้ๆ บัดนี้ว่าซั่น มาหยุดอยู่นี่พักหนึ่งอีกตื่มเทื่อหนึ่ง คิดหาพ่อหาแม่ คิดหาอ้ายหาน้อง คิดหานายตระกูล คิดหมดโลกบัดเนี่ย โอ้ คนนี้ต้องการธรรมะหมดทุกคน หากบ่เข้าใจเด้ ว่าซั่น มันพรรณนาออกไปนอกไปซะก่อนบัดเนี่ย พรรณนาออกไป เอ๊ะ มันคิดไปส่วนนอกนี่มันบ่แม่นหรอวะ ผมเข้าใจว่า วิปลาส ว่าซั่น มันออกไปนอกพุ้น ว่าซั่น ผมว่านะ อันส่วนเมื่อรู้รูปนาม เมื่อเราพรรณนาอยู่หั่น มาคิดนั่นคิดนี่ เป็นวิปัสสนูอันนี้ ว่าซั่น ผมเลยเข้าใจจั่งซี้ ต่อไปผมก็ว่าเบิ่งจิตคิดนึกตัวนี้ต่อไปอีกตื่ม เบิ่งไปตามประสา บ่มีครูบาอาจารย์ที่แนะนำ แต่มีอยู่เพิ่นแนะนำอยู่ แต่เพิ่นหากบ่ไปหา เพราะมันเป็นเวลาที่มันใกล้กันให้ว่าจะไป ผมก็เดินจงกรมอยู่ เดินไปเดินมา เลยแล้วกันครับ ตอนนั้น มานอน นอนตื่นมาก็ประมาณตี 4 นี่แหละ อย่างนะครับ คันว่ายังสวย หรือที่เป็นตี 3 เนี่ย ผมก็ตื่นขึ้นมา ตื่นขึ้นมา มาทำอีกตื่ม ทำอยู่ประมาณจักชั่วโมงหนึ่งครับ บัดนี้ครับ ปรากฏขึ้นมาอีกตื่มเสียแล้วบัดนี้ ปรากฏผมว่า โอ้ ลักษณะนี้เป็นอย่างซั้น ลักษณะนี้เป็นอย่างซั้น ไล่ขึ้นมาตั้งแต่เมื่อผมรู้จักรูปนาม ไล่ขึ้นมา ไล่ขึ้นมา จิตใจมันเปลี่ยนขึ้นมาบัดนี้ เบิ่งอยู่บัดนี้ ผมเลยรู้จักว่าเรื่องวิมุตตินี่แหละครับ วิมุตติว่าซั่น คือความหลุดพ้น วิมุตติเป็นเหตุ เจโตวิมุตติเป็นผล เจโตวิมุตตินี่คือผลที่ได้รับเด้ ว่าซั่น ผมคิดอย่างซี้ขึ้นมา คิดอย่างซี้ อารมณ์ที่เกิดผ่านมานั้นก็จำมา จำมา จนเท่าทุกวันนี้อารมณ์ผมจำได้ บ่หลง บ่หลงจักข้อ เท่าทุกวันเดี๋ยวนี้ที่ผมนำมาเล่าสู่หมู่ฟังนี่ บัดนี้เบิ่งไปรู้จักว่าอกุศลทางกาย ทำบาปด้วยกายนี่เรียกว่าอกุศล ตายไปแล้วเป็นหยัง ว่าซั่น บัดนี้อกุศลทางวาจา ว่าตั้งแต่ปากซื่อๆ ร่างกายบ่ทำ ตายไปแล้วบาปเป็นหยัง ว่าซั่น อกุศลด้วยใจ คิดอิจฉาเบียดเบียนผู้อื่นซื่อๆ แต่บ่ด่า กายก็บ่ทำ ตายไปแล้วเป็นหยัง ว่าซั่น ผมถามตัวเองผมได้นี่ มันคิดผู้เดียว มันถามผู้เดียวมัน บัดนี้ทั้งสามอย่างนี่แหละ บัดนี้อกุศลทางกายหนึ่ง กายกระทำ ปากก็เว้าอีกตื่มเทื่อหนึ่ง ใจก็ยังคิดอิจฉาริษยาเขาอยู่เทื่อหนึ่ง สามอันนี้มารวมเข้ากันเนี่ย มันตายไปแล้วมันสิเป็นหยัง ว่าซั่น รวมเป็นสี่ข้อด้วยกัน มาบวกกันใช่ไหม บัดนี้กุศลด้วยกาย เอาแต่กายทำบุญซื่อๆ ส่วนวาจานั้นบ่ปากบ่เว้า ทำตั้งแต่กาย ตายไปเกิดเป็นหยัง บุญอันเนี้ย ว่าซั่น บัดนี้กุศลทางวาจา เว้าตั้งแต่ชวนหมู่ทำบุญทำทานเนี่ย ตายไปแล้วไปเกิดเป็นหยัง ว่าซั่น บัดนี้กุศลทางใจ มีแต่ใจคิดซื่อๆ ส่วนร่างกายนี้บ่ทำ ปากก็บ่เว้า ตายไปแล้วสิไปเกิดเป็นหยัง ว่าซั่น คิดจั่งซี้ บัดนี้กุศลด้วยกาย กายกระทำ ทำบุญเนี่ย ทำดีเนี่ย วาจากระทำ ว่าซั่น ใจกระทำ ทำดีทั้งสามอย่างนี้ มาบวกเข้ากันแล้วตายแล้วสิไปเกิดเป็นหยัง ว่าซั่น พอดีเบิ่งมาเท่านี้แหละครับ คล้ายๆ คือตีฟ้านี่นะ ขาดปั๊บ รถจิตใจผมสะเดิดขึ้นรถครับ จิตใจผมนี่ขาดออกจากกัน แต่บ่แม่นขาดกะแม่น ไผบ่เห็นเนาะ เรื่องจิตใจขาด ไผว่าจะไปขาดปั๊บนึง สะเดิดขึ้นรถครับผม ผมเดินจงกรมอยู่นี่ เดินไปเดินมา ผมนึกคิดว่า โอ้ ความสุขในหลักพุทธศาสนานี้ พระพุทธเจ้าสอนมา 84,000 พระธรรมขันธ์นี่ รวมลงมาสู่จุดเดียวนี้เด้ ผมนึกเข้าใจอย่างซี้โลด แต่ผมก็เกือบพลาดอีกเทื่อหนึ่ง ทิ้งอารมณ์ครับ เลยมาทิ้งอารมณ์ผมที่ผมเห็นเล่ามานะ เนื้ออกุศลด้วยกายด้วยวาจาด้วยใจ พยุงไปสบายโพดเกินไป สบายอยู่ประมาณในจักชั่วโมงหนึ่งครับ เดินไปเดินมาเบามากจนบ่มี ส่วนการที่มันหนักแน่นอยู่นำตนนำตัวคนหมด ว่าซั่น ผมว่าหมด ไม่มีอะไรเหลือเสียแล้วบัดนี้ ว่าสบายหลาย สบายหลาย มันคิดติดแต่ความสุขครับ อ้าว บ่เป็นหาเด้ เพิ่นว่า คันถ้าว่าติดแต่ความสุขนี่ มันจิลืมหลักฐานเด้นี่ ว่าซั่น ผมคิดขึ้นมาจั่งซี้ขึ้นมาอีกตื่ม ผมกลับเข้ามาทวนอารมณ์ผมอีกตื่มเทื่อหนึ่ง เมื่อกลับเข้ามาทวนอารมณ์ผมแล้ว ผมก็นึกได้ โอ้ อันนี้เปรียบดังไม้ มีฮ่องอันหนึ่ง เราเอาไม้มาพาดไว้จั่งซี้ ถ้าเราเดินไปที่ไม้ลำเดียว ถ้าเราเหยียบไม้ลำเดียว พลิกแล้วตก ตกลงแล้วก็เป็นอันถึงดินโลดบาดเดียว ตาย บ่ได้จั่งซี้ ว่าซั่น บัดนี้ถ้ามีไม้พาด แล้วก็มีไม้อีกตื่มลำหนึ่งจับให้เราเดินไปได้สบาย เมื่อเราเซ เราสิได้จับไม้อันนี้เป็นกำลังแรงไว้ โอ้ อารมณ์นี่มาช่วยให้เป็นกำลังแรง บ่ให้เราลืมตัว นี่แม่นอารมณ์นี่เด้ ว่าซั่น ลักษณะความเป็นจั่งซี้ ผมจึงเชื่อแน่ว่าคำสอนของพระพุทธเจ้านี่มีเท่านี้เนาะ ว่าซั่น นี่ มันเป็นจั่งซี้ ประวัติของปฏิบัติธรรมะมา ที่เล่าให้ฟังเพียงย่อๆ ต่อจากนั้นมาผมก็เลยปฏิบัติมาจั่งซี้อยู่มา แล้วก็มื้อปีนั้นเป็นแปดสองหน คันถ้าเป็นมื้อวัน มื้อ 14 ของพวกเรา กับมื้อ 14 ของเมืองลาวนั้นน่ะ มันบ่ถูกกัน เพิ่นอาจารย์ปานก็เลยมาตกมื้อ 15 ของพวกเฮาที่มา มา เพิ่นก็เลยมาถามผม เอาผมไปถาม เพิ่นสอบนักปฏิบัตินำกันนี่ เพิ่นสอบทีละคนละคนครับ บ่คือพวกเรา ให้ไปหาทีละคน บ่ได้ไปพร้อมกัน มีนักปฏิบัติพระจำนวน 23 องค์ 23 รูปให้ว่าได้ไป แล้วก็มีโยมผู้หญิงผู้ชายก็มีห้าคน ปฏิบัติด้วยกัน หมู่นั้นไปหมดแล้ว บัดนี้ก็แม่นตกเพี้ยนผมไป มื้อนั้นมันแดด ผมเป็นสารบาดไป เมื่อย ไปฮอดเพิ่นแล้วก็ถาม เป็นจั่งใดว่าซั่น เพิ่นถาม เมื่อยครับว่า ก็ของคนเมื่อยมันก็รู้จักซั่นว่าเนาะ เมื่อย ไผสิบ่รู้จัก หมู่เพิ่นก็สิรู้จักซุคนว่าเมื่อย คันทำงานเมื่อยแม่นบ่ ก็รู้จัก ผมก็เลยตอบว่าเมื่อยครับว่า รู้จักบ่เมื่อยซั่น รู้จักครับว่า ผมก็ตอบจั่งซี้ ตอบซื่อๆ ให้ว่าได้ไป อันนี้เพิ่นก็เลยว่า นั่งอยู่หั่นมีสติบ่ซั่น มีครับว่า สติอยู่ไสซั่น อยู่กับผมนี่แล้วครับว่า เพิ่นก็เลยบอกว่า กลับเข้าห้องกรรมฐานอีกตื่มไปว่าซั่น เพิ่นบอก ปะโถ ว่าอาจารย์นี่สิมาแก้ปัญหา ถามปัญหากูแล้วเด้ บัดนี้ว่าซั่น ผมก็เลยย่างเดินจงกรมมา โอ้ย มื้อใดเด้กูสิได้แก้ปัญหาท่านอาจารย์นี่เนาะ ท่าน ผมคิดจั่งซี้อยู่ เอาละ บ่แม่นมื้อหนึ่งกะวันหนึ่งล่ะ เพิ่นสิมาสอบอารมณ์กูนี่ว่าซั่น ผมใจกล้าหาญอยู่จั่งซั้นครับ เรื่องอารมณ์เนี่ย กล้าอยู่ บัดนี้ก็ตกลงมา มื้อหน้ามาเพิ่นก็มาอีกตื่มแล้วครับ มาสอบอารมณ์ บ่แม่นมื้อหน้า บ่แม่นติดกันเด้ครับ ระยะห่างกันสองมื้อเพิ่นมา มาก็เลยเอานักปฏิบัติจำนวน 23 คนนั้นไปสอบก่อน ผู้ชายผู้หญิงอันที่ปฏิบัติจำนวนกันไปสอบก่อนหมดทุกคนแล้วก็ ผมเป็นคนสุดท้ายอีกตื่มบัดเนี่ย เห็นว่า เอาพ่อออกเสียงคานมาดูว่าซั่น เพิ่นก็นั่งอยู่โต๊ะคือจั่งซี้แหละ ผมก็นั่งคือเพิ่นอาจารย์นี่แหละ เพิ่นอิงหมอนเฒ่า มีหมอนเฒ่าใหญ่คือหมอนเฒ่าเขาเจ้ามาถวายเฮานี่ นั่งอิงอยู่ เพิ่นก็ถาม ผมไปฮอดเนาะ เป็นจั่งใดพ่อออกเสียงคานว่าซั่น บ่เป็นหยังครับว่าซั่น ฮะ ว่าซั่น เพิ่นว่า เพิ่นตะคอก เพิ่นขู่ให้ว่าเถอะไป ใจนี่วาบหนึ่งย้านขึ้นบัดเนี่ย อ้าว มึงย้านจั่งใด มึงบ่ไข้บ่เจ็บบ่หนาวบ่เป็นมีหยัง มึงย้านจั่งใดซั่น ใจเกิดขึ้นอีกตื่มผู้หนึ่ง คล้ายๆ คือมีครูบัดเนี่ย บ่แม่นครูนั่งเหียข้างเด้ครับ จิตใจเนี่ยมันกล้าขึ้นมาอีกตื่มเทื่อหนึ่ง คล้ายๆ คือว่าบ่ย้านให้มันได้ไปครับ ใจกล้าหาญสามารถว่าได้บัดเนี่ย ใจนี่ โธ่ มึงย้านสิเมื่อกี้นี่ ย้านทำไมอะซั่น เราจะเว้าไปอย่างโกงไปโกงมามื้อนี้ว่าซั่น ถ้าถามเป็นปัญหาก็ต้องแก้ปัญหา ว่าซั่น คิดอยู่ในใจบัดนี้ เพิ่นก็เลยถามว่า พ่อออก ว่าซั่น ครับ ว่า เป็นจั่งใดซั่น ฮู้จักหยังแด่ ฮู้จัก ว่าซั่น บัดนี้ตอบบัดนี้ ฮู้จักอันใดซั่น ฮู้จักตัวผมนี่แล้ว ว่าซั่น ตอบเพิ่น ฮู้จักอันใด ฮู้จักตัวพ่อออกนะ ฮู้จักรูปธรรม นามธรรม ฮู้จักรูปนาม ฮู้จักสมมุติ ฮู้จักศาสนา ฮู้จักพุทธศาสนานี่แล้ว ว่าซั่น โอ้ย คนคันบ่ฮู้จักรูป บ่ฮู้จักนาม บ่ฮู้จักรูปธรรม นามธรรม บ่ฮู้จักศาสนาก็บ้าเท่านั้น คือคนตายแล้วนี่เท่านั้นแล้ว ว่าซั่น เพิ่นว่าน่ะ แม่นครับ ผมตายแท้ๆ แต่ก่อนผมเป็นคนตายแล้วครับว่า ผมเกิดใหม่เด้เดี๋ยวนี้นี่ครับว่า อ้าว คันคนเกิดใหม่สิมาหยังจั่งซี้ได้ ว่าซั่น เพิ่นถาม มันเด็กน้อยมันสิมาจั่งซี้ได้จั่งใด ว่าซั่น เพิ่นว่า เพิ่นขู่ก็แม่น เพิ่นว่าซื่อๆ ก็แม่น บ่แม่นเกิดใหม่จั่งซั้นครับว่า ผมเกิดใหม่นี่หมายถึงบ่ได้เกิดจากท้องแม่ครับว่า ผมเกิดปัญญาอันหนึ่งขึ้นมาในตัวผมนี่ซื่อๆ นี่แหละครับว่า โอ้ย คนเนี่ย คันบ่ฮู้จักรูปฮู้จักนามจั่งซี้ก็คือคนตายแล้วนี่แล้ว ท่านเพิ่นว่าสองเทื่อครับ บ่ฮู้จักแท้ๆ ครับ แต่ก่อนครับ เดี๋ยวนี้ผมฮู้จักเดี๋ยวนี้ครับ ฮู้จักมันเป็นจั่งใดพ่อออก เชื่อแท้บ่ เชื่อครับว่า ผู้อื่นว่าบ่แม่น จิว่าแม่นบ่ แม่นครับว่า อาจารย์นี่ว่าบ่แม่น จิเชื่อบ่ บ่เชื่อครับว่า เชื่อผมเองว่าซั่น เพิ่นก็เลยมานั่งกองความคิดอยู่ เพิ่นสิหาข้อมาถามผม นั่งประมาณอยู่บ่นานเนาะครับ คันนานก็สิประมาณจัก 5 นาที ระหว่างนี้น่ะ เพิ่นเลยถามเพิ่น พ่อออก เกลือเค็มบ่ ว่าซั่น เพิ่นถาม โอ้ย อันจั่งซี้ก็สิมาถามกันละเนาะ ว่าซั่น ปัญหาเด็กน้อยแล้วแหละ บัดนี้ ว่าซั่น ผมเข้าใจจั่งซี้ครับ เป็นปัญหาเด็กน้อยว่าซั่น ผมคิดอยู่นะ มาถามจั่งซี้ มาถามปัญหาเด็กน้อยแล้ว มาก็เลยตอบเพิ่นมา